హాయ్ గాయ్స్, అందరు బాగున్నారా? నాకేమనిపిస్తుంది అంటే అప్పుడప్పుడు ఒకప్పుడు ఉన్నట్లు మన లైఫ్ స్టైల్స్ ఇప్పుడు లేవు అని అనిపిస్తుంది కదా. ఐఎమ్ టెలింగ్ అబౌట్ దోస్ ఫింగర్ క్రాస్ 90s కిడ్స్. అంటే లైఫ్ అంతా బిందాస్గుండి ఫ్యూచర్ ఏమవుతుందో అని భయం లేకుండా భరోసాగా బతికేటోళ్ళం కదా. సో ఇప్పుడు నాకేమనిపిస్తుంది అంటే లైఫ్ టాటర్స్ సో మెనీ థింగ్స్ కదా, ఎస్పెషల్లీ ఫర్ గర్ల్స్. సో ఫైనల్లీ వాట్ ఐ మీన్ టు సే అంటే మన మమ్మీ వాళ్ళు అప్పలు చేస్తుంటే తింటూ చూస్తునే స్టేజ్ నుండి మనమే అప్పలు చేయాల్సిన స్టేజ్కి వచ్చాం కదా. అదనమాట నేను చెప్పేది. సో నా లైఫ్లో నేను ఫస్ట్ టైం గారెలు చేస్తున్నా. మీ లాంగ్వేజ్లో మీరేమంటారో కూడా కమెంట్ చేయండి. చేసే ముందు నాకు తెలిసి ఒక 10 మందికన్నా కాల్ చేసి ప్రాసెస్ అడుగుంటా. బట్ నేను చెప్తున్నా మిగతా వాళ్ళందరికీ డెడ్ ఈజీ అనమాట ప్రాసెస్. మళ్ళీ వేయాలి అని అనిపించింది నాకు. అండ్ టేస్ట్ విషయానికి వస్తే అందరూ థమ్స్ అప్ సింబల్ ఇచ్చారు. సో రెసిపీని కట్ చేస్తే ఉప్పు, కారం, పసుపు అండ్ తగినంత వాటర్, జీలకర్ర, ఓమా, శనగపప్పు ఇవన్నీ వేసుకొని చపాతీ పిండిలా కలిపేసుకొని గారెలు ఉత్తేసుకోండి.